아주 비만 체형이신 분들은 사실은 인후두 쪽으로 이렇게 근육이 굵어지기도 하지만 안쪽에 이제 지방도 많이 쌓이고요. 그래서 그것 때문에 코 고는 소리가 그냥 부드럽지 않고 옆에 있는 살들이 흔들리면서 더 많은 증폭을 일으키기도 해요. 그래서 체중 감량을 하시면 일단은 도움이 되고요. 그 다음에 나이가 들어가면 전체적으로 모든 피부가 늘어지기 때문에 또 코골이가 생기기도 합니다. 옛날에는 이 안쪽에 이제 뭐 주사를 놓거나 뭐 수술을 하거나 이렇게 했는데, 사실은 요즘은 일자목이 되면서 또 코골이가 있으신 분들이 많이 생깁니다. 그 이유도 또 이 목과 이 두개골의 관계, 각도의 관계인데, 이 두개골과 목의 40도, 50도 이상의 각도를 유지하고 있어야 여기서 C컵으로 내려오면서 기도와 인두가 제대로 된 위치를 형성하게 되는데, 일자목이나 또는 역커브를 형성하신 분들이 이제 베개를 베고 주무실 때, 즉 이제 누워서 있을 때는 뒤쪽으로 많이 내려가면서 코골이가 생기고, 코골이가 심해지면은 순간 기도를 누르게 되면서 하고 호흡을 안 하는 순간이 길어지고, 호흡을 안 하는 순간이라는 건 우리 몸속에 산소가 들어가지 않는 순간이고, 그렇게 되면 무호흡으로 인한 저산소증으로 잠을 자도 굉장히 피곤하게 됩니다. 그래서 이분들은 물론 이제 그 무산소증이 되면은 순간 몸에서 반응해서 확 갑자기 또 이제 숨을 다시 쉬기 시작하시는데요. 이러한 순간을 계속 반복하면 잠을 8시간, 9시간을 주무셔도 아주 피곤한 상태가 되죠. 따라서 코골이가 있으신 분들은 잠자고 나도 몸이 개운치 않게 되시는데, 나이 들어서 또는 워낙에 인후두 쪽에 그 해박적인 문제가 있어서 이것에 대해서는 어떤 의학적인 도움을 받으셔야 되겠지만, 사실 이제 각도, 구조의 문제나 생활 습관의 문제는 고칠 수 있도록 좀 도움을 드렸으면 좋겠습니다. 일자목이신 분들이 이제 목을 평소에 이렇게 앞으로 내밀고 있는 이 상태가 일자목에서 거북목처럼 더 변형이 되기도 하는데, 이때 더 심해집니다. 코골이가 더 심해질 수도 있고, 게다가 이 체형, 상부 경흉추 쪽으로 더 많이 체중이 있으신 분들은 코골이가 심하게 있을 수 있어서 체중 감량 하셔야 되고, 일자목을 개선하셔야 되는데, 일자목은 사실 하늘을 하루에 몇 번 바라보는 습관만 있으셔도 훨씬 증상에서 호전되실 수 있어요. 우리가 매일 책상을 보거나 땅을 보거나 요리를 하거나 우리의 일상생활의 대부분 많은 생활들이 머리를 숙이고 하는 생활들이고, 또 요즘 핸드폰, 태블릿 PC, 그다음에 내가 앞에서 이제 컴퓨터 작업을 하더라도 다 머리의 위치가 사실은 우리가 시선을 하늘로 들고 있는 일이 거의 없습니다. 따라서 여러분들이 일단은 병원에 치료를 받으러 가실 시간이 없다면, 저는 그냥 잠깐 내가 이러고 있는 것들을 의도적으로 잠깐 놓고 목을 하늘로, 시선을 하늘로 향하는 이러한 자세, 그다음에 이 목만 이렇게 하늘로 향하게 되면 이쪽에 자극을 받을 수 있기 때문에, 대개는 팔을 이렇게 뒤로 돌리면서 뒤쪽으로 깍지를 끼고 이렇게 하늘을 좀 바라보는 이러한 스트레치를 하루에 타임 하시면 좋겠지만, 최소 아침에 한 번, 점심에 한 번, 저녁 때 한 번, 이런 식으로라도 몸을 관리해 주시면 훨씬 도움이 되실 것 같고, 코골이에서 좀 해방되실 수 있을 것 같습니다.